ธิดาลาวสุดโด่งสุดดัง ไปไสมาไสมีแต่เอฟซีแฟนคลับรอคอยต้อนรับ มื้อวานนี้ก็มีคนมาเลี้ยงข้าวแลงว่าซั่นเด้ โชคดีขนาดเลย สวัสดี สบายดี เอฟซีแฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้ว อย่าฟ้าวเบื่อ อย่าฟ้าวหน่ายกัน โดยเฉพาะคือเอฟซีน้องธิดาลาว ลูกสาวของพ่อภู ศรีวิไล ช่วงนี้กระแสกลับคืนมาฮ้อนแฮงอีกตื่ม บ่ว่าจะเป็นกระแสหมอลำฟีเวอร์อยู่ทางฝั่งลาว บ่ว่าจะเป็นกระแสการทำเพลงใหม่ เว้าตามซื่อว่ามื้อหนึ่งต่อเพลงหนึ่งแหม อันพ่อภู ศรีวิไลคิดที่จะเฮ็ดให้ลูกสาวหั่นน่ะ ป๊า คนอื่นกันนี่กว่าสิมีเพลงเป็นของตนเอง 3-4 ปี บางทีก็ปีละเพลงสองเพลง น้องธิดาลาว เดือนละเพลง เดือนละเพลง คันมาเฉลี่ยเข้าวงการ 3 เดือนมีเพลงเกือบเต็มอัลบั้มหนึ่งแล้ว เกือบ 11-12 เพลง ท่านผู้ชม เอฟซีแฟนคลับ การที่ไปชมไปเชียร์อ้ายมังกร แข่งขันกีฬงกีฬา ก็เฮ็ดให้น้องธิดาลาวได้เปิดหูเปิดตา ได้ไปเช็คเรตติ้งว่าสถานที่นั้นๆ มีเอฟซีแฟนคลับตนเองอยู่หรือบ่ อันนี้เฮาก็ได้พิสูจน์กันแล้ว มื้อวานนี้ เอฟซีแฟนคลับอยู่ทางนครนายก นอกจากสัญญาว่าคันถืกหวยเบอร์ใหญ่แล้วก็จะให้บ้านหนึ่งหลัง จะให้เวทีหมอลำอีกหนึ่งเวที หลังจากนั้นตกตอนเย็นมาก็ได้เลี้ยงข้าวเลี้ยงน้ำอยู่ที่ทางบ้านพักของตนเองนั่นแหละ ท่านผู้ชม โอ้ย เป็นคนมาเสิร์ฟอาหงอาหาร เสิร์ฟถ้วยบ่วงจานชามด้วยตนเอง อันนี้คือโตการันตีว่าน้องธิดาลาว เลยคำว่ามีกระแสแล้ว ตอนแรกเริ่มตอนน้องธิดาลาวปล่อยเพลงหอบฝันข้ามโขง อันนั้นเขาเอิ้นว่ามีกระแส กระแสกำลังมา กระแสมาแฮง ถัดจากนั้นมาก็เริ่มเข้าสู่ความว่าโด่งว่าดัง กำลังดัง บ่ทันใช้คำว่าโด่งดัง กำลังดัง ดังนี่จะเป็นน้องคำว่าโด่งดัง ดังหลายๆๆ ไปแล้ว ดังแฮงแล้ว เอิ้นว่าโด่งดัง บัดเนี่ย มันต้องตามแต่ละขั้นตอน ทีแรกเอิ้นว่ามีกระแส ต่อมาเอิ้นว่าเริ่มดัง ต่อมาก็สิเป็นโด่งดัง ตอนนี้น้องก้าวเข้าสู่คำว่าโด่งดัง ไปไสมาไสก็มีแต่คนทักคนถาม ถึงแม้นว่าคนบ่หลายที่มาทักมาถาม อย่างน้อยๆ ก็มีคนฮู้ ไปบ้านนั่นก็มีคนฮู้ผู้หนึ่ง มาบ้านนี่ก็มีคนฮู้สองคน ไปอำเภอนั่นก็มีคนมาทัก ไปจังหวัดนี่ก็มีคนมาเลี้ยงข้าวเลี้ยงน้ำ ซึ่งมันเป็นภาพบรรยากาศที่ครอบครัวศรีวิไลก็บ่คิดบ่ฝันว่ามันจะมีแนวนี้ได๋ ว่ามันจะมีแนวนี้ อันนี้คือบ่คาดคิด เหนือความคาดหมาย ท่านผู้ชม เอฟซีแฟนคลับ ถ้าหากว่ามันเป็นแนวนี้ต่อไป เจบ่าวลาวมองว่ามันคงจะเป็นเรื่องราวดีๆ เป็นเรื่องราวที่น่าพึงพอใจ ท่านผู้ชม เนาะ ให้ทุกคนติดตามอย่างใกล้ชิดก็แล้วกัน อนาคตตอนนี้ไปหน้า ถ้าหากว่ากระแสยังเป็นแนวนี้อยู่ มันมีโอกาสที่น้องจะก้าวเข้าสู่ว่าโด่งดัง เพราะปัจจุบันนี้หลายสื่อหลายเพจ พยายามหยิบยกข่าวน้องธิดาลาวไปผสมโรงกันกับหมอลำดัง บ่ว่าจะเป็นเอื้อยอุ๋งอิ๋ง เอื้อยอ๊ะอาย เอื้อยฮักแพง เหล่านี้เป็นต้น การที่มีฮูปไปยืนเคียงคู่กับศิลปินหมอลำเบอร์ต้นๆ ของเมืองไทยนี่ มันเป็นสิ่งที่พิเศษอีหลีเด้ สำหรับตัวข้อยคิดว่า รายละเอียดให้ทุกคนไปชมคลิปนี้ วินาทีเจ้าของบ้านเพิ่นเลี้ยงต้อนรับอาหารเย็นมื้อวานนี้ แล้วจั่งมาพ้อกันกับเจบ่าวลาวในช่วงต่อไปก็แล้วกัน ไปชมพร้อมๆ กันเลย โอ้ ขอบคุณอาหารมื้อเย็นจากผู้หมวดสมัย เอานี่เอา ขอบคุณมากมายครับ ทหารเก่ามาพ้อกันครับ ทหารเก่าพ้อกัน โอเค นี่ เอาช้อน ขอบคุณหลายๆ มานครนายกครับ นครนายก ร้านจ่าไหมอาหารป่า ร้านจ่าไหมไดนาโมแอร์ ไดนาโมแอร์ ร้านจ่าไหมไดนาโมแอร์ ทีมงานยังก่อนพี่ ทหารทีมรุ่น 1727 ไม่น้อยใจในโชคชะตา เออ เหมือนกัน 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 1727 ไม่น้อยใจในโชคชะตา 1727 ไม่น้อยใจในโชคชะตา สุดยอด ทหารปืนใหญ่ ปตอ.หลักสี่ แจ้งวัฒนะ ปตอ.หลักสี่ แจ้งวัฒนะ ปตอ.หลักสี่ แจ้งวัฒนะ 1,500 ปตอ. 1,500 ปตอ. 1,500 แจ้งวัฒนะ เพิ่นเป็นทหารในเมืองครับ ครูบาผู้เป็นทหารบ้านนอก ไอโอ้ย กินได้ทุกอย่างเลย เพิ่นอยู่ ปตอ.แจ้งวัฒนะ ครูบาผู้นี่อยู่หลาดครับ เหล่าลาบ รอติดตาม 1,200 หนองสำโรง อ่ะ ขอบคุณหลายๆ ครับ พี่จ๊ะ พี่ผู้หมวดนะครับ แต่ว่าอันคนที่รู้จักเพิ่นในนามจ่าสมัย แต่จริงๆ เพิ่นเป็นผู้หมวดนะครับ เป็นผู้หมวด ขอบคุณหลายๆ ครับ ผู้หมวดครับ ที่ให้น้องนุ่งได้เข้ามาแวะกินข้าวกินน้ำ เพิ่งพาอาศัยอาหารยามมื้อแลงครับ ขอบคุณหลายๆ ครับ เอาเนาะทุกคน นั่นคือภาพบรรยากาศ ด้วยความอบอุ่น ด้วยความชื่นมื่นเนาะ FC แฟนคลับ อาจจะเป็นเพื่อนทหารเก่าของพ่อภูศรีวิไลก็ได้ ได้ยินข่าวๆ ว่าทั้งพ่อภูศรีวิไลพาลูกๆ เต้าๆ ย่างกายมาแถวนี้ ทั้งหมู่ทั้งพรรคทั้งพวกเพิ่นกะทักหา ทักหาว่าซั่นเด้ ทักหา ไปซอกหามื้อหนึ่งก็บ่เห็น ไปซอกมื้อที่สองจึงพบจึงเจอว่าซั่นเด้ จึงเชิญมาเฮือนมาซานเลี้ยงข้าวเลี้ยงน้ำ อันนี้คือบุญวาสนาของน้องธิดาลาว ต้องขอขอบบุญขอบคุณเด้อ ทาง FC ท่านนี้เนาะ อดีตทหารเก่าท่านผู้ชม เพิ่นชื่อหยังแล้วข้อยก็จำบ่ได้นะท่านผู้ชม คันเพิ่นเห็นคลิปนี้แล้วก็กดไลค์ให้เจบ่าวลาวแน่ หรือว่าคอมเมนต์มาหาเจบ่าวลาวแน่ ท่านผู้ชม FC แฟนคลับเนาะ เดี๋ยวนี้เฮาไปฟังคอมเมนต์เบิ่งดูบัดนี้ คอมเมนต์จะคิดเห็นแนวใด หลังจากที่มีกระแสมาแฮงขนาดนี้เนาะ คอมเมนต์แรกเพิ่นบอกว่า ผู้มีเหงื่อมีแฮงกะว่าไปครับ สุดยอดจริงๆ ว่าซั่น หมายถึงอีหยังเนาะ บ่เข้าใจ ผู้ต่อมาก็บอกว่า โตดีติยาพอ ว่าซั่นเด้ เว้าเรื่องเลขเรื่องหวยเนาะ คือบ่เห็นพี่มังกร ว่าซั่นเด้ แม่นๆ บ่เห็นพี่มังกรเนาะ มื้อใดบ่ได้เบิ่งอีหล่า นอนบ่หลับครับ ว่าซั่นเด้ แซ่บๆ จ้า ว่าซั่น คนนี้บอกว่าเอาไปล้านไลค์ กู๊ด ว่าซั่นเด้ ผู้ต่อมาก็บอกว่าเยี่ยมเลย ขอบคุณครับ คุณพี่ทหาร เห็นบ่ล่ะ อันนี้คือส่วนหนึ่งของบรรดา FC แฟนคลับ คนต่อมาก็เยี่ยม เยี่ยมเลย ยกโป้ให้เลย ว่าซั่น โอ้โห เยี่ยมยอด ว่าซั่นเด้ทุกคน FC แฟนคลับ อันนี้เป็นเพียงส่วนหนึ่งที่ข้อยหยิบยกออกมาให้บรรดา FC แฟนคลับได้รับได้ฮู้ จักเล็กจักน้อย อันนี้คือความฮักความแพง บ่แม่นลูก บ่แม่นหลาน บ่แม่นญาติพี่น้อง แต่ทุกคนฮู้ข่าวๆ ว่าธิดาลาวย่างกายมาเขตบ้าน อยากเอิ้นอยากชวน มาเยี่ยมเฮือนซานบ้านซอง เบิ่งแหมทุกคนเอ่ย FC แฟนคลับ พวกเจ้าว่ามันมหัศจรรย์บ่ คือเจบ่าวลาวว่าบ่ ท่านผู้ชม เอ้า คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้แหละ บ่เว้าหลายยายห่าง จบคลิปนี้แล้วก็จะไปหาข้อมูลเฮ็ดคลิปใหม่ ให้ทุกคนกดไลค์กดแชร์ ไผอยากเบิ่งก็ได้ คันบ่อยากเบิ่งแล้วเจบ่าวลาวก็สิบ่อยากเฮ็ดคลิปก็ได้ ก็ช่วยกันแชร์แหน่ ช่วยกันกดไลค์กดแชร์ คอมเมนต์มาหลายๆ แลกเปลี่ยนบทเรียนกัน คลิปนี้ก็ฝากไว้ส่ำนี้ล่ะ สบายดี